ไข่นะคะ นี่เบิ่ง เห็ดปวกมันหวานคักพี่น้องเอ้ย สวัสดีค่ะ สวัสดีค่ะพี่น้องค่ะ ลุงซ่าพาแซ่บมื้อนี้พามากินอีกแล้วพี่น้อง พี่น้องมื้อนี้ได้หยังมากินน้อ มื้อนี้ไปตลาดไปพ้ออาหารป่าพี่น้องจ๋า เบิ่งค่ะ อันนี้หน่อไม้ไปสับมาเองกับมือนะคะ แล้วก็ฝานเอง ฝานอาจจะบ่สวย อันนี้คือเห็ดปวกค่ะพี่น้องค่ะ เห็ดปวกที่ลุงไปตลาดซื้อมาเนาะ แล้วก็มีชะอมผักขานั่นเอง โอ้ พี่น้องได้คือได้อึ่ง อึ่งไข่ค่ะ ได้อึ่งสี่โตพี่น้อง มื้อนี้กะข้าวเหนียวค่ะ ข้าวเหนียวฮ้อนๆ มาจากกินข้าว เฮ็ดคลิปว่าสิอันเทแกงหน่อไม้ลงจากหม้อแบบว่าฮ้อนๆ โชว์แหมพี่น้อง ว่าสิกินแบบอายหวยๆ กินโชว์จั่งซี้เนาะ ที่ไหนได้กว่าจะเสร็จ กว่าจะถ่ายรูปเฮ็ดนั่นเฮ็ดนี่พี่น้องค่ะ มันนั่น มันเซาฮ้อนก่อน มาค่ะ ลุงซ่าพาแซ่บมากินข้าวนำกันพี่น้องจ้า ปลาสดน้ำหน่อไม้ มันใส่ผักติ้วนำเด้อค่ะ ใส่ผักติ้วมันจะออกส้มๆ อันนี้คือเห็ดปวกเลยค่ะ พี่น้องแกงหน่อไม้ลุงพูนโจ้โกเบิ่ง มาดู มากินไข่อึ่งกันก่อนเลย อึ่งไข่เลยค่ะนี่เบิ่ง ไข่อึ่งแซ่บบ่ขนาดเลยพี่น้อง พี่น้องค่ะ อึ่งไข่น่ะ มันจะบ่ค่อยมีขี้ ขี้มันจะน้อยมากนะคะ ถ้าอึ่งแม่ไข่อะ มันสิบ่คืออึ่งอันที่บ่มีไข่มันถึงจะขี้หลายเบิ่ง อึ่งนะคะ ก็ส่วนตัว ขยับไป ส่วนขา พี่น้อง กระดูกอึ่งคือแข็งแฮงนะ หย่ำบ่ขาด เห็ดปวก เห็ดปวกหวานหวานพี่น้อง อันนี้ชะอมนะคะทุกคนค่ะ เอาชะอมใส่ ลูกดงลูกโดดก็เอาใส่ เห็ดปวกมันหวานคักพี่น้องเอ้ย ธรรมชาติ อันนี้ชะอมนะคะทุกคนค่ะ ชะอมลุงเอาลงต้มสุกๆ อึ่งน้อย อึ่งมีไข่ทุกตัวเบิ่ง ตอนนี้มีคนถามว่า อึ่งโลเท่าไหร่คะ ซื้อที่ไหนคะ เขามาขายนะคะทุกคนค่ะ เขาใส่รถเลยมาขาย ดู เขาใส่รถมาเร่ขาย แลกก็แลก ขายก็ขาย แลกเขาไหมพี่น้อง ขายโลเท่าไหร่ เขาขายโลละ ตอนนี้คัดไข่อย่างเดียวโลละ 400 นะคะทุกคนค่ะ ลุงคัดเอาแต่ไข่มัน ถ้าเขาบ่คัดไข่กะโลละ 300 350 บ่คัดไข่หมายถึงคละกันนะคะ อาจจะได้ไข่แน่ บ่ไข่แน่สิแหม สำหรับคนที่กินแบบว่าบ่คายอันกระดูก ถือว่าเก่งมากนะ ทุกคนดู หน่อไม้ตัดเองนะคะนี่ หาเองเลย เสียงแมวเลยพี่น้อง ป๊าด ชะอม ม้วนมันเบิดเลยค่ะ ม้วนเลย อร่อยมาก เห็ด พี่น้อง น้ำดำๆ นี่น้ำย่านางนะคะ เนี่ย ลุงคันย่านางใส่ข้นๆ กินอึ่งอีกก่อนพี่น้อง อึ่ง แกงหน่อไม้ใส่อึ่งนะ ไข่น้องแบบหอม มีคนถามว่าอึ่งอะรสชาติยังไง มันจะมันๆ นะคะทุกคนค่ะ เบิ่ง มันๆ หอมๆ ถ้าปิ้งน่ะจะมันกว่า ลุงว่าเนาะ เห็ด ชะอมนะคะทุกคนค่ะ ลุงใส่ลูกโดด แต่ว่ามันอยู่พี่ ใส่ผักติ้วพี่น้อง มันจะเปรี้ยวเพราะว่ามีผักติ้วเด้ นี่ ผักติ้ว เฮ้ย ชะอม คือม้วนคำใหญ่สิแม่ ว่าติ แมวหน่อย ดอกนี้เห็ดปวกอย่างใหญ่เลยพี่น้อง ลุงบ่อนทัน อึ่งแม่ไข่ ขนาดตัวน้อยๆ นึกว่าสิบ่มีไข่ก็มีไข่นะคะ กะสมราคาอยู่ เขาเจ้าขายแพง เพราะว่า ไข่ทุกตัว บ่มีแมงเม่าไหมคะ โอ้ เบิ่งแมวหน่อย ความพยายาม เดี๋ยวให้กินลูกลงไปก่อน แมวหน่อยก็มาให้กำลังใจพี่น้อง กินแซ่บหลายบัดนี้ ยำลูกโดดเข้าไปเผ็ดแฮง โอ้ย แมวมาแขวนเสื้อ ขาเห็ด ยับเสื้อกันพี่น้อง แมวมันมาเกาะแขนเสื้อ แซ่บ กินบ่เบิดเอาพี่น้องจ้ะ ลุงซ่าพาแซ่บมื้อนี้อิ่มแล้ว ขอลาไปก่อนนะคะ พ้อกันใหม่คลิปหน้านะคะ ฝากกดไลค์ กดแชร์ กดติดตามไว้นะพี่น้องค่ะ แซ่บบ่แซ่บ แซ่บ แต่กินบ่เบิดมันหลายพี่น้อง เบิ่ง ตักออกมาให้มันงามเพื่อแบบทำคลิปโชว์เนาะ เดี๋ยวเอาไว้กินอีกค่ะทุกคนค่ะ คาบหน้าก็มีเนาะ บ๊ายบาย สวัสดีค่ะ